บาดนี้บ่าวกรเพิ่นได้ปลาดุกได้ บ่าวกรเพิ่นตึงแหวังสังแก้ว มื้อนี้เพิ่นได้ปลาดุกได้ นี่แหละคนตึงแหบ้านโคกสะอาด ตำบลนาตาล คนตึกคือไทคำข่า บ่าวกรคนหล่อเพิ่นได้ เพิ่นมีครอบครัวได้บ่าวกรเพิ่น มื้อนี้เพิ่นบ่ได้ไปเฮ็ดงานมื้อนี้ ปกติเพิ่นไปเฮ็ดงาน เพิ่นได้ปลาดุก เพิ่นเว้า กำลังหักเงี้ยงอยู่เด้ เพิ่นกับปลาดุกใหญ่ขึ้นมาแล้วพุ้น นี่นะบ่าวกรคนหล่อครับ บ้านคำข่า เพิ่นคือมาตึกแหผู้เดียวเพิ่นในมื้อนี้ เพิ่นว่าเพิ่นบ่ได้ไปเฮ็ดงานมื้อนี้ เลยมาตึกแห เพิ่นเว้า ผู้ข้าก็เป็นงานผู้ข้าแหละ มาถ่ายหนังน้อยนี่แหล้ว เมื่อกี้นี้มาแต่ไปถ่ายเอาเรื่องราวอันสระปูสระปลาเนาะ ดูดใส่ไฮ่ใส่นา จกไว้เพื่อดูดใส่น้ำใส่นา ยามเดือน 9 เดือน 10 เดือน 11 เนาะ เวลาฝนเบิด เรื่องสระ เรื่องสระ ผู้ข้าไปถ่ายสระได้เมื่อกี้นี้ มานี่เขามาเห็นบ่าวกรคนหล่อเพิ่นตึกแหได้ เลยมาถ่ายทำเรื่องตึกแหใส่มองให้เบิ่งนี่แหละ บ่าวกรเพิ่นได้อันรุ่นเดียวผู้ข้านี่แหละ บ่าวกรเพิ่นนี่ สมัยยังบ่าวบ่ได้คบเพิ่น รู้จักเพิ่น สมัยผู้ข้ายังบ่ได้ลูกได้เมียบ่ได้ รู้จักกันตั้งนาน สมัยเป็นบ่าวบ่ได้ บ่าวกรเพิ่นอันนี้ บ่าวกรไทคำข่า คนตำบลนาตาลเนาะ มื้อนี้ลาวมาตึกแหผู้เดียวลาวได้บ่นี่ ได้ปลาดุกตัวหนึ่งได้เมื่อกี้เพิ่นน่ะ เพิ่นบ่ค่อยมาตึกนำหมู่หลายดอก เพิ่นชอบตึกผู้เดียวเพิ่นน่ะ มาผู้เดียวมันสิหมานเพิ่นเว้า มาหลายคนเพิ่นบ่หมานเด้ มาผู้เดียวเพิ่นหมาน หว่านไปถืกแล้ว ปลาดุกกินนี่ถืกแล้ว เพิ่นหักเงี้ยงอย่างดีอยู่ นี่ก็คือเป็นวังสังแก้วได้อันนี้ วังสังแก้ว บ้านโคกสะอาด ตำบลนาตาล หม่องนี้แต่เก่ามันสิลึกได้ มันบ่ได้ตื้นเด้ สังเกต ลึกแต่กี้แต่ สมัยผู้ข้ามาเอาเมียทีแรก วังสังแก้วนี่สิลึกได้ ลงไปเย็นจะจ้อยไปแต่ย่าน มีปลาซิวใหญ่ๆ ก็หลายแต่กี้ คุมื้อนี้บ่มีเด้ ปลาซิวใหญ่จักไปไส บ่มีปลาซิว มันกำขึ้นมาได้ปลาดุกเพิ่นได้บ่ เออ ได้ปลาดุกแล้ว โอ้ บ่าวกรได้ปลาดุกใหญ่เติบได้ ได้พอแรงแล้ว ได้ตัวเดียวนี่ก็เนาะ โอ้ย ตัวเดียวก็พอแจ่วเนาะเพื่อนเนาะ เออ พอแจ่วแล้ว ตัวเดียวนี่ก็ได้ เนี่ยเมียย่องแล้ว ได้ตัวหนึ่งกับปลาดุกนี่ ปลาดุกมันสิแซ่บได้ ปลาดุกอันนี้ฮะ เออ ปลาดุกบ้านเฮานี่มันสิแซ่บได้ บ่คือได้ปลาดุกเลี้ยง ปลาดุกเลี้ยงแบบหนึ่งได้ ตัวเดียวนี่ก็แจ่วกินได้หมดเฮือนเลย เออ แจ่วใส่ผักหอม ว้า เข้าท่า เข้าท่าได้ เข้าท่าได้ ดีได้หมู่มัน เมื่อวานก็ได้ บ่ โอ้ เมื่อวานนี่สองตัวเบย เออ โอ้ เมื่อวานนี่สองตัวเนาะ มันฮ้อนเลย มื้อนี้ไผบ่มาบ่ มื้อนี้เนาะเพื่อนเนาะ มื้อเนาะ น้ำแห้งแต่ ยังบ่เห็นเผยดู หน้าที่สิมีผู้มา แต่เขาตะกาเขาสิโลก็มา เออ เนาะ เขาเซียนกาเพิ่นเนาะ เซียนกา ถ้าว่าเพิ่นบ่โลเคยคำข่าเพิ่น ปกติสิมาได้ กับหมอหยังก็เพื่อนเพิ่นน่ะ สิโล หมอซิโร่เนาะ เขาก็ได้การได้หมอซิโร่นี่ก็ได้ นี่แหละคนตึกแหบ้านคำข่าได้ ข้าหมู่ดอกนี่ก็ได้ แต่ว่าหม่องตึกวัดโคกสะอาดได้ อันนี้คำข่าผู้ตึก บ่าวกรคนหล่อบ้านคำข่าตึกแห